నమస్తే గౌతమ్ గారు. నమస్తే సార్, స్నాక్స్ జనరల్గా ఏంటంటే మీరు వెయిట్ లాస్ ప్రోగ్రామ్ గురించి చాలా బాగా ఎక్స్ప్లెయిన్ చేస్తూ ఉంటారు. కాకపోతే ఏంటంటే ప్రతి ఒక్కళ్ళకి క్రేవింగ్స్ అనేవి ఉంటాయి. ఇప్పుడు అంటే ఆఫీస్ నుంచి ఇంటికి వెళ్ళేటప్పుడు కానివ్వండి, లేకపోతే పిల్లలతో ఎక్కడికైనా మాల్స్కి వెళ్ళినప్పుడు కానివ్వండి, ఎక్కడికైనా బయటకు వెళ్ళినప్పుడు అక్కడ ఆటోమేటిక్గా డోమినోస్లు, పిజ్జా హట్స్ ఇలాంటివన్నీ కనబడుతూ ఉంటాయి. క్రేవింగ్స్ అనేవి స్టార్ట్ అవుతాయి పిల్లలకైనా పెద్దవాళ్ళకైనా కానీ. కాకపోతే ఏంటంటే మీ దగ్గర వచ్చిన ప్రాబ్లం ఏంటి అంటే బయట జంక్ అనేది తీసుకోకూడదు అంటారు. సో ఇక్కడ జంక్ తీసుకోకుండా క్రేవింగ్స్ అంతా కంట్రోల్ చేసుకోవాలి అంటే ఒక మంచి ఫుడ్ని మీరు సజెస్ట్ చేయండి. సో చాలామంది ఇది ఎప్పటి నుంచి అడుగుతున్న, అంటే చాలా మంది మదన పడుతున్న విషయం ఇది. ఈ స్నాక్ అన్నది స్నాక్ లాగా ఉండాలి. చాలామంది స్నాక్ని భోజనం చేసేస్తుంటారు. అయితే ఏ టైంలో అయినా తీసుకోగలిగే స్నాక్ లాంటి భోజనాన్ని నేను ఇప్పుడు మీకు చెప్తాను. ఓకే, సింపుల్ థింగ్ ఏంటి అంటే ఏ టైంలో అయినా అంటే బ్రేక్ఫాస్ట్లో తీసుకోవచ్చు, మిడ్ మార్నింగ్ స్నాక్లో తీసుకోవచ్చు, లంచ్లో తీసుకోవచ్చు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీలాంటి బిజీ లైఫ్ షెడ్యూల్ ఉన్న వాళ్ళకి కూడా తీసుకోవచ్చు ఏ టైంలో. ఓకే, అంటే ఇది లో క్యాలరీ అన్నట్టు. లో క్యాలరీ. ఓకే, సిమిలర్ టు పిజ్జా బట్ ఇట్స్ ఎ లో క్యాలరీ. పిజ్జా లాంటిది బట్ పిజ్జా కాదు. ఓకే, చెప్పండి. ఓకే, సో సింపుల్ ఏంటంటే 2 మల్టీగ్రెయిన్ బ్రెడ్స్ తీసుకోండి, 2 స్లైసెస్. ఓకే, టోస్ట్ చేసుకోండి, కొంచెం బటర్ వేసుకుని తీసుకోవచ్చు, నాట్ ఎ ప్రాబ్లం. ఒక 1 టీ స్పూన్ బటర్, దీని మీద 1 టీ స్పూన్ ఒక దాని మీద పెట్టుకోవచ్చు, ప్రిఫరెన్స్. కొంతమంది బటర్ కొంచెం బాగా ఇష్టం ఉంటుంది, 1 టీ స్పూన్ ఎక్స్ట్రా ఎక్కువైనా కానీ ఏం కాదు. వెజిటబుల్స్ లైక్ బెల్ పెప్పర్స్, అంటే మన క్యాప్సికమ్, రెడ్ క్యాప్సికమ్, గ్రీన్ క్యాప్సికమ్ ఇలాంటివి. తర్వాత క్యారెట్స్ తురిమేసి. ఓకే, తర్వాత బీట్రూట్ కావాలి అంటే బీట్రూట్ కూడా తురిమేసుకుంటే ఒక మనకి ఇంత చిన్న ఈ చిన్న కప్ సైజులో అంత క్యారెట్స్, కప్ సైజులో బీట్రూట్స్, ఒక చిన్న కప్ సైజ్ ఆఫ్ బెల్ పెప్పర్స్. వీటిని ఫస్ట్ కొంచెం వాటర్ వేసి లైట్గా బాయిల్ చేసుకుందాం. ఓకే, సో 50% వాటర్ దగ్గర అయిపోయిన తర్వాత మనం ఏం చేయాలంటే 1 టీ స్పూన్ బటర్ వేసుకోవచ్చు. ఓకే, సో 1 టీ స్పూన్ బటర్ వేసుకున్న తర్వాత కొంచెం బటర్ ఆయిల్ లాంటిది కాబట్టి కొంచెం ఫ్రై అవుతుంది, తర్వాత దగ్గర అవడం స్టార్ట్ అవుతుంది. అప్పుడు మనం కొంచెం రాక్ సాల్ట్ మనం పైన వేసేసుకొని, పెప్పర్ కూడా వేసుకొని మిక్స్ చేసుకొని, చీజ్ని గ్రేట్ చేసేసుకుని దాంట్లో వేసుకుంటే అది కొంచెం బంకగా దగ్గరగా అయిపోతుంది అనమాట. ఈ స్టఫింగ్ ఏదైతే ఉంటుందో దాన్ని మనం ఈ 2 బ్రెడ్ టోస్ట్ల మీద, ఒక టోస్ట్ మీద ఒకటేసారి వేసేసి లేదా రెండింటి మీద వేసి రెండింటిని ఫోల్డ్ చేసి మనం కొంచెంసేపు అటు ఇటు మన తవా మీద తిప్పేసుకొని దాన్ని ట్రయాంగిల్ షేప్లో, ఒక డైమండ్ షేప్లో కట్ చేసేసుకుని దాన్ని మనం ప్యాక్ చేసేసుకుని మనం పర్స్లో పెట్టేసుకున్నాం అనుకోండి. మీరు అది ఎన్ని చేసుకుంటే మీకు ఒకటి, పిల్లలకి ఒకటి, మీ హస్బెండ్కి ఒకటి, ఎవరికి కావాలంటే వాళ్ళకి ఆ స్నాక్ తీసుకుని వెళ్ళిపోతే, మాల్స్కి వెళ్ళినప్పుడు జనరల్గా ఏమవుతుందంటే డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్స్ కనబడుతూ ఉంటాయి. సో ఫస్ట్ టిప్ ఏంటంటే మాల్కి వెళ్ళాలన్నా, లేకపోతే షాపింగ్ గ్రోసరీ సూపర్ మార్కెట్కి వెళ్ళాలన్నా, లేకపోతే ఇంకెక్కడికైనా వెళ్ళాలన్నా ఇంట్లో ఏదో ఒకటి కొంచెం తినేసి వెళ్తే కనుక మనకి డిఫరెంట్ థాట్స్ రావు. చాలామంది ఏం చేస్తారంటే ఖాళీ కడుపుతో ఒక సూపర్ మార్కెట్కి వెళ్ళారు అనుకోండి, వాళ్ళు రాసుకున్న లిస్ట్ కన్నా డబల్ లిస్ట్ కొనుక్కుంటారు. ఆ డబల్ లిస్ట్లో ఏమవుతాయంటే ఈ చిప్స్ ఇవే ఎక్కువ ఉంటాయి. ఓకే, సో ఇలాంటి స్నాక్స్ కనుక చేసుకుంటే సిమిలర్, మీకు ఇంకా కావాలంటే ఫ్లేవరింగ్స్ ఈ మధ్య మనకి పిజ్జాలో వేస్తారు కదా, చిల్లీ ఫ్లేక్స్ వేస్తారు, తర్వాత ఆరిగానో పైనుంచి వేస్తారు. ఇలాంటివి వేసుకుంటే కొంచెం సిమిలర్ పిజ్జా టేస్ట్ వస్తుంది. సో పిజ్జా తిన్నప్పుడు తినొచ్చు, కానీ పిజ్జా తిన్నప్పుడు మనం ఆర్డర్ చేసుకోవాల్సిన పద్ధతి ఏంటి అంటే వీట్ థిన్ క్రస్ట్ అని ఉంటుంది. జనరల్గా పిజ్జా అన్నది మైదాతో చేస్తారు, కానీ ఇది స్పెషల్గా డైట్ చేసే వాళ్ళకి, లేకపోతే కొంచెం క్యాలరీ కాన్షియస్ ఉన్న వాళ్ళు ఈ వీట్ థిన్ క్రస్ట్ మీద పిజ్జా తయారు చేయించుకుని తింటే కనుక లెస్ క్యాలరీస్ వస్తాయి. వాళ్ళు తీసుకునేది నాన్ వెజ్, అంటే ఒక వెజ్ అన్నా నాన్ వెజ్ అన్నా లిమిటెడ్ క్యాలరీస్లో ఉంటాయి కాబట్టి వాళ్ళు వెయిట్ పుట్ ఆన్ అనేది అవ్వరు. సో ఇప్పుడు మీరు చెప్పిన వెజ్జీస్లో మేము కావాలి అంటే చికెన్ చంక్స్ కానీ అలాంటివి కూడా యాడ్ చేసుకోవచ్చు. మీరు మీ ఇష్టం, ఇంకా మీరు చికెన్ గ్రేట్ చేసుకుని వేసుకోవచ్చు, లేదా చికెన్ కొంచెం బాయిల్ చేసేసి. ఎప్పుడు కూడా నాన్ వెజ్లో ఒకటి గుర్తుపెట్టుకోవాల్సిన మెయిన్ పాయింట్ ఏంటంటే మేడం, అది మటన్ కానీ లేకపోతే చికెన్ కానీ ఎస్పెషల్లీ మీట్ ఎంత మంచి ప్లేస్ నుంచి తీసుకొచ్చినా మనం ప్రెషర్ కుక్కర్లో దాన్ని ఒక విజిలో 2 విజిలో రానిచ్చిన తర్వాత ఆ వాటర్ని పడేసిన తర్వాతే ఆ చికెన్ని మటన్ని వాడుకోవాలి. దీని ద్వారా ఏమవుతుందంటే యానిమల్ ఫ్యాట్ అనేది మనం తీసేయగలుగుతాము, కొలెస్ట్రాల్ అనేది చేరుకోకుండా ఉంటుంది బాడీలోకి. ఓకే, ఇది మంచి టిప్ సార్. జనరల్గా ఏంటంటే ఆనియన్స్ వేసి చికెనో మటనో వేసేసి ప్రెషర్ కుక్కర్ పెట్టేసేసి అలా కర్రీ చేయడం ఒక ప్రాసెస్. కాకపోతే మీరేం చెప్తున్నారంటే కర్రీ చేసే ముందరే ఆ చికెన్ని ఒక 2 విజిల్స్ రానిచ్చి బాయిల్ చేసి ఆ వేస్ట్ వాటర్ ఏదైతే ఉంటాయో అవి పడబోసేసేయమంటున్నారు. ఓకే,
సో అలా చేసుకోవడం వల్ల మనలో ఆ ఫ్యాట్ అనేది చేరదు, కొలెస్ట్రాల్ అనేది పెరగదు. కొలెస్ట్రాల్ అనేది రాదు. నైస్ టిప్ అండి. అండ్ మీరు ఇందాక చెప్పిన ఆ టోస్ట్, లైక్ దాన్ని ఏమంటారో, పిజ్జా అంటారో, టోస్ట్ ఇట్స్ అంటారో, శాండ్విచ్ టోస్ట్. ఇట్ ఈస్ శాండ్విచ్ టోస్ట్. ఓకే, మినిమం ఎన్ని క్యాలరీస్ ఉండొచ్చు దాంట్లో అప్రాక్సిమేట్గా? 150 calories to 200 calories ఉంటాయండి. అంతేనా? అంతే. ఓకే, బట్ ఇట్ ఈస్ వెరీ హెల్దీ వెరీ కదా. హెల్దీ. ఇట్ డిపెండ్స్ అపాన్ మన చీజ్ అందులో ఎంత వేసాం. చీజ్ మినిమం మనం ఒక 20 to 30 grams వేసుకుంటే చాలు. ఓకే, సో అలాంటి టైంలో ఏంటంటే లైక్ బాగా అంటే ఈవినింగ్స్ ఇప్పుడు ఆఫీస్ నుంచి వెళ్ళిన తర్వాత కూడా ఎప్పుడైనా క్రేవింగ్స్ ఉన్నప్పుడు అలాంటివి చేసుకొని తినేసేయచ్చు. చాలా ఎంతసేపు పడుతుందో అది చేసుకోవడానికి 5 to 10 minutes. యా, 5 to 10 minutes. ఫాస్ట్ టైం లేదు, నాకు అయిపోవాలి, తొందరగా అయిపోవాలి అనుకునేవి ఈ మధ్య మనకి కట్టర్స్ వచ్చేసాయి. చేత్తో కట్ చేయాల్సిన అవసరం లేదు, కట్టర్లో పెట్టి కొడితే ఆ షేప్లో వచ్చేస్తున్నాయి. లేదా బటన్ ఆన్ చేసి దాన్ని అలా అందులో వదిలేస్తే ఆ షేప్లో కట్ చేసేస్తున్నాయి. సో కాబట్టి కొంచెం టెక్నాలజీని కూడా యూజ్ చేసుకుంటూ ఉంటే మనకు కావాల్సిన హెల్దీ రెసిపీస్ ఈజీగా రెండు నిమిషాల్లో 5 నిమిషాల్లో అయిపోతాయి. అండ్ ఈ మధ్య మీకు కన్వెక్షన్ అవెన్స్ కూడా వచ్చేస్తున్నాయి. చాలా మందికి ఉన్న అపోహ ఏంటంటే మైక్రోవేవ్లో చేసిన ఫుడ్ హెల్దీ కాదు. సో ఇలాంటివి కావాలంటే ఈ టోస్ట్ సేమ్ నేను చెప్పిందే, గ్యాస్ కొంచెం మనం అవాయిడ్ చేయాలి, పర్లేదు ఎలక్ట్రిసిటీని కొంచెం కాల్చినా పర్లేదు అనుకుంటే కనుక మనం ఇది కన్వెక్షన్ ఓవెన్లో కూడా తయారు చేసేసుకోవచ్చు. ఓకే, కాకపోతే ఏంటంటే మైక్రోవేవ్ లేకపోయినా కానీ చాలా ఈజీ ప్రాసెస్లో మీరు చెప్పారు కాబట్టి వెరీ ఈజీగా ఇచ్చేసుకోవచ్చు. రైట్. థ్యాంక్ యూ సార్. నమస్తే.